వెల్కమ్ టు నెల్లూరు స్పెషల్ అమ్మ చేతి వంట. ఈరోజు స్పెషల్ కిచిడి. బియ్యం, పెసరపప్పు బాగా కడిగి నానబెట్టుకోండి. ఈ కిచిడి తయారు చేయడానికి లవ్ బియ్యాన్ని మాత్రమే వాడండి. ముందుగా స్టవ్ వెలిగించి కడాయి పెట్టి అందులో 4 టేబుల్ స్పూన్ల ఆయిల్ వేయండి. ఆయిల్ వేడెక్కిన తర్వాత ముందుగా బిర్యానీ ఆకు, దాల్చిన చెక్క, లవంగాలు వేసి కొద్దిగా వేగిన తర్వాత ఆనియన్స్ వేయండి. ఆనియన్స్ వేగిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా వేయించండి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు వేయించాలి. తర్వాత టమాటా, కొత్తిమీర, పుదీనా, పచ్చిమిర్చి వేసి బాగా వేయించండి. ఇది కొద్దిగా వేగిన తర్వాత అందులోనే 2 టేబుల్ స్పూన్ల ధనియాల పొడి, కొద్దిగా పసుపు వేసి బాగా వేయించండి. పచ్చివాసన పోయిన తర్వాత 1 గ్లాసు బియ్యానికి 2 గ్లాసుల నీరు యాడ్ చేయండి. ఇప్పుడు ఇందులోనే ఉప్పు కూడా వేసి మూత పెట్టి బాగా మరగనివ్వండి. నీళ్లు బాగా మరిగిన తర్వాత మనం ముందుగా కడిగి పెట్టుకున్న బియ్యం, పెసరపప్పుని ఇందులో యాడ్ చేసి హై ఫ్లేమ్ మీద 10 నిమిషాలు తర్వాత మూత పెట్టి లో ఫ్లేమ్ మీద 20 నిమిషాలు ఉడకనిస్తే వేడివేడి కిచిడి రెడీ. చూస్తారు కదా ఫ్రెండ్స్, వేడివేడి కిచిడి తయారైపోయింది. ఈ కిచిడీలోకి పుదీనా, పచ్చి కొబ్బరి చట్నీ చాలా బాగుంటుంది. ఈ చట్నీ తయారు చేసే విధానం కోసం విజిట్ చేయండి. నెల్లూరు స్పెషల్ అమ్మ చేతి వంట. మా ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.